កលរបស់គាត់គឺស្មើដូចគ្នាមិនមានអ្នកឈ្នះមិនមានអ្នកចាញ់ទេតែថ្ងៃនេះតើមានអ្នកឈ្នះឬមិនក៏អ្នកចាញ់យ៉ាងណាចាំមើលការប្រកួតរបស់គាត់5ទឹកលោកយ៉ាងកណ្ដាលបញ្ជាការប្រកួតកំពុងតែបង្ហាញពីឲ្យគណៈកម្មការតែ5រូបបាទត្រៀមដាក់បន្ទុកគឺលោក Hop Mahem ទស្សនាការប្រកួតគូពិសេសទី3ទឹកទី1បង្គោលក្រហមហូសុភាបង្គោលខៀវរត់ប្រាក់បិណ្ឌហូសុភានេះក៏កំពុងតែហៅថាកីឡាករកំពុងតែឡើងកោខ្លាំងដែរហើយលោកកីឡាករ3វ័យក្មេងឡើងជើងបាទកីឡាបាល់ទាត់នេះឡើងជើងបាទបណ្ដាលថាកំពុងតែឡើងជាប្រសិទ្ធភាពដែរហើយរត់ប្រាក់បិណ្ឌគឺគាត់មិនឡើងមិនចុះនៅត្រឹមតែស្ដារនៃការខ្លាំងគាត់ទេអូខេក្រោមប្រាក់បិណ្ឌហើយលោកញ៉ាក់កណ្ដាលបញ្ជាការប្រកួតគឺហោះមកខេមក៏ជាជើងទៅដកលុយបាទដាក់ប្លាននេះក៏បណ្ដាលឲ្យអ្នកវឹកហាត់នៅក្នុងរាជបងនៅក្នុងក្លឹបនៅគេអត់យកមកកងទៅដកប្លាននេះកងដកវាទៅទីតាមតូចដល់ពិសេសឆាត់យក9 11ដែរបាទបងហើយថាបើគ្រូហងធឿនដល់លុយអត់ញ៉ាំអត់ដាល់តែជ័យតែមកគ្រប់ខ្ញុំតានេះ13ខ្ញុំដករបស់អតិរិទ្ធគុណខ្មែរស្រាប់ដូច special ឯងផ្អែកឲ្យខែមានការប្រកួតលក្ខណៈបរិភពអន្តរជាតិតានេះវាមាន13ដុល្លារខែក៏មាន18ពួតដណ្ដើមប្រាក់លានរបស់ special វារៀងជើងវាទៅដកនៅវិញទី4 5វាជើងក្រោមប្រាក់បិណ្ឌកាត់ចង្វាក់ហើយក៏យកសុំវិធីស្រ័យក្នុងការអធិប្បាយបាទក៏មានខុសឆ្គងលើរបស់ខាងខាងនិយាយស្រ័យផងខ្ញុំគិតចាំថាការអធិប្បាយផ្ទាល់មកដោយការនិយាយទុកអាការនិយាយស្រួលជាងការវាយពេលខ្លះវាយខ្លួនឯងធ្វើបានដូចទៅទៅជួតចាក់បានមិនសំទេគេសំជាស្រ័យសំទេគេសំទេមួយថ្ងៃមកតែវាយគឺមួយថ្ងៃសំតាត់សងទៅមកវត្តទៅវត្តមកតំណងមែនតើបាទផងណាបើសិនតែចំវិញគ្រោះថ្នាក់មែនតើតាត់នេះមកហូរទៅវាយស្តាំសងក្រោមមកវិញមកប្រាក់បិណ្ឌតែមិនជាថ្មីចៃទៀតជើងមិនដាច់ទទួលក្រោមរបស់ហូរសុភាមួយគ្រាន់ណាមកហូរសុភានេះអាយុគាត់ក្មេងទេបាទតើបតែបាទ19ខែដនដាអាយុទៅ20ឆ្នាំតងគេប្រាក់បិណ្ឌគាត់25ឆ្នាំហើយអញ្ចឹងអាយុបាលគាត់ការតស៊ូគាត់នៅវែងឆ្ងាយដាក់ទៅកុំដកដាក់នេះកាយកុំដកជើងក្រោមសអោវិញរបស់សុភានេះដាក់ណាហើយតែកាមអាទស្សនជនរបស់យើងតែស្ងល់ថាកីឡាករចាក់ចាក់បាត់នេះបាត់នោះថាថាកីឡាករចាក់ទៅគាត់ចូលវត្តហើយគាត់ស្វាយលេងកើស្វាយទៅស្វាយពេញទៅបាទចាំតែ100ដុល្លារសោយក្នុងមួយឆ្នាំបាន4ដុល្លារគឺជាកាកោមួយចំនួនពិសេសនោះខ្ញុំបានតែម្ដងបាទអាយុបានអាក្រែលដែរហើយ30 29 28ហើយមិនត្រូវជាកា4%មួយឆ្នាំជើងក្រោមលាន់សុបក្លាប់របស់រត់ប្រាក់បិណ្ឌមិនចប់ចេះកត់លេខ4បាទរាក់មួយព្រិនគូពិសេសទី3ទឹកទី2បង្គោលក្រោមហូលសុភីបង្គោលរត់ប្រាក់បិណ្ឌចោលទៅមកមួយទៅមួយមកជឹកក្រោមរកទៅរបស់ប្រាក់បាត់ដូចអូទ្រាំស្ដាំមកខូចសងធ្វើតែប្រើមិនទាន់ធ្វើវត្តដោយតែត្រូវហូរសុភាកាត់បានមុនតែធ្វើថែស្ដាំទៅធ្វើទៅមួយទៀតរបស់ប្រាក់បាត់ហូរសុភាដូចចំហមកវិញដាក់ចំហជ្វេងវិញទាត់ជឹកក្រោមរបស់ប្រាក់បាត់ទាត់សងមកវិញរបស់ហូរសុភាតែអត់ប្រសិទ្ធភាពជឹកក្រោមរបស់ប្រាក់បាត់ប្លប់ប្លប់កែងវិញមុខវិញរបស់ហូរសុភាតាមតាមជ្រុកជើងដើរចូលគាត់ជើងក្រោមសងមកវិញរបស់ហូសុភាធាក់ឆ្វេងគាត់មកវិញរបស់ប្រាក់បិណ្ឌរអល់បន្តិចលោកអញ្ញាកណ្ដាលថងមកទៀតអត់ត្រាគុំមកកណ្ដាលលោកគូស្រាប់ពីស្វេសលនេះអត់ទៅញ៉ាំមកញ៉ាំចេះទេគាត់មកផ្ទះគាត់ធ្វើធាក់ឆ្វេងមកគាត់ខាត់សងសងមកដាក់អោតប្រឹបកទុករបស់ហូសុភាជង្គង់ហូសុភាជង្គង់ប្រាក់បិណ្ឌពីក្រោយលោកអញ្ញាកណ្ដាលថងមកហេបអន្តរាគមមកកណ្ដាលទៅវិញសាច់ទីថ្មីជើងជើងដើរចូលឆ្វេងស្ដាំបោះបាទឆ្វេងបោះស្ដាំសងវិញរបស់ហូសុភាគក់មុខរបស់ហូសុភាហើយទល់ចង្គង់របស់ប្រាក់បិណ្ឌធ្វើអីអត់អើលោកអ្នកកណ្ដាលញ៉ែជាបន្តទៀតគាត់ជើងកោបាទរបស់ប្រាក់បិណ្ឌតាដល់ខ្លួនរបស់ប្រាក់បិណ្ឌថែមទៀតជើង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 ដើរចូលឆក់ស្ដាំបោះឆ្វេងឆ្វេងរបស់សុភាពីចង្គង់ទល់ចង្គង់របស់ប្រាក់បិណ្ឌស្ទាស់មុខរៀងខ្លួនធ្វើអីអត់កើតលោកអ្នកកណ្ដាលញ៉ែជុំជ្រុំជ្រុំជ្រុំរកគោលដៅ
พะอาเบียกล้วนระบอบสุเพียระบันดาวกอดเวงไว้จับยืนกองรถอัดเอาประตูเลยยกจงกุ้งยกเอาจบจงกุ้งสุเพียจงกุ้งระบันจงกุ้งระบันจงกุ้งสุเพียจงกุ้งสุเพียเอาหมออัดเตือนนาเด็บระบันดาวจบเพื่อให้กันเลยการดูเด็กนาตัวเนี้ยมังกรตาใส่ได้ยินต่อเทียนยาเวทน้ำตัววิ่งตัวหมอตั้งไปลิบนะตัวช่วยอัดประสิทธิภาพลุกโจตัดมาวิ่งก็อัดประสิทธิภาพโดยที่นี่มาตัดกระไรสั้นอัดกวาดอัดเตอร์นี่อัดกระไรไปหน่อยกวาดเตอร์เธออย่าอัดกวาดช่วยมาวิ่งว่าประบันจับคอจับรุ่นอัดรุ่นจับกุ้งบ้างสุพีบ้างตบไปหนึ่งใบบุญไปกุ้งสุพีจับกุ้งประบันจับกุ้งสุพีลูกกันยากนะเงี้ยยมบนเราใช่บ้านที่เราใช่บะหมี่ไอ้ทุนไอ้ทุกคนไปนะดาวสามกอดเว้ยกอดเว้ยมาเว้ยบ่สุขีจับยืนบ่ประพันธ์ยืนแต่นาการเอารึในจวบดูอย่างไรเงี้ยสไลค์ที่มันโตบุกเชียงต่อเทียนจุดเว้ยน้ำดาวสามอัดดาวบ่สุขีประพันธ์ตัวยังคือสมัยจะถอยเราไอ้ทุนไอ้จะเรียบจำเองนะตัวดวลมวยบอสเพียร์ไปเอาบันดังนักตัวยังเป็นจากดวลยักษ์ตัวจอมเทียนบอสป้าประบันจอบตึกตีปีสำหรับมูลเลสันเวลาปัจจัยบอสสนิทหันหายจากเพลงสักซ่ามากนังยมรถยังเมย์ยังเราก็ได้แต่ถ้ายังอามันโดนเจ็บตึกหนักมันอะไรฮะเจียดาซอสะหัดกระบายกุ้นว่าน้องตาอับกุ้นสังเวียนจะมาตอนนี้อันนี้ก็มาสลับด้วยสีผสมคือการมันจะไปตักที่ไปโปรแกรมแต่เรื่องนี้โมเดลระดับบ้านคือจับระบบการระบายเสียจงกงระบันตัวโรงเรียนจวบเพื่อไอ้ก็เลยการโดนยังเอาของมาเก็บทางประคมมากระดาลเลือกเผาลางมันได้เรียงล้วนเด็กปลาเนี่ยมันจะยอมกินได้ไหมตื่นเต้นไปสนามกดบาดเทงรับก้อจงกุ้งเทงระบายเสียกดเทงระบายระดับจงกุ้งเทงเสียจงกุ้งริ่งรุ่นตอดเทงแถมมวยเทียนลงยังกระนับไหลอาจเตร่งจึงระบายจึงกรอบจึงกรอบเตือนจะมาจงกุ้งบอสนามจงกุ้งเทงระบายกุ้งเทงระบายเสียรุ่นจงกุ้งเทงเสียกุ้งเทงเสียมารุ่นใจกำลังประแคมกำลังระบายกระถอยกระถอยได้มันไปรุ่นกำลังถอยตั้งจะโอ้มือเท็จดาวลองรุ่นตอดเว้ยตอดสามแทนเท็จดาวลองรุ่นจงกุ้งมาเว้ยมาสุพีตุ่นจงกุ้งเอาหมดอ้อเนี่ยกระไรเด็ดซึ่งยังไม่จับไปก็ลองกระไรมือสามสิบใบตอดจึงกราบมาประมาณสองจึงกราบมาเว้ยมาสุพีตุ่นเอาประมาณพันหัวดูเหมือนเด็กกลางเลื่อนเลื่อนจึงกราบมาสุพีตุ่นตอดเว้ยเอาไว้ตายที่จับยืนจ้อตอดจึงออกดูประเด็นในการทำปัจจัยกันเองหรือเปล่าสุพีไอ้เนี่ยคือการไรบ่จังอ่ะดูแต่ว่าถอยมาบาสนิดนั่งไอ้ยึกกรอบยึกรึบกรอบเนี้ยปอกเอาไว้กดน้ำมันจะยังมัดแค่ไหนก็ได้ใช่มั้ยบ่าประบันเอาแต่ว่าสุพีจุกกุ้งสุพีจุกกุ้งสุพีตรงเรียนจังจุกกุ้งสุพีเตี้ยมากระดาเอาเนื้อกินมากแล้วลงยังกระดาเนี้ยกุ้งสนามแล้วบ่าสุพีกุ้งเฟย์บ่าสุพีประบันจุกกุ้งดักดอกเรือรวดจุกกุ้งบ่าสุพีกุ้งเฟย์สุพีตัวไหลสำหรับประบันมันเอาสุพีเพื่อไอ้ตามเปิดจัดรัวรัวตรงนี้ประบันตามตาโจ้เล่นดาวบุกไหลสุพีตรวจจึงกราบตาโจ้ประบันตรวจจึงกราบสำหรับสุพีแต่เพียร์ซองไว้เพียร์สลิมแต่ยังราสไลด์ดับดาวนิดจึงกลางเราสุเพียร์แต่ปัจจุบันดูคนไหนจะมาสุเพียร์อันไอ้ดูว่าเราเก็บมันไว้ดูว่าแก่เต้ยืนตื่นเมาดาวมาสนามตอดเผยจังยืนรบกวนดูมาสุเพียร์ไรบกเชียงตาดิษฐ์แข่งขาเปลี่ยนรูนมาสุเพียร์เลือกเอาลางมาประบันยกตามจังหวะนะฮะสะออนดาดอกรุ่นระบอบระบันสุเพียดาวโจมาวิ่งโดนโง่อัดกำลังดีเด้ในวงการไลฟ์สำหรับระบันกำลังดีเด้ดาวช่วยกอดเผยแต่ส่งมาวิ่งมาระบันขดยืนโจมใส่ตรงนี้อัดเงียบเลยนะชมวงการไลฟ์โดนอย่างไรเงียบมากระดาสำลังเตะมุกตัวไหนเงี้ยตัวไหนเงี้ยแต่ตัวแม่ตัวสว่างกุมไปเนี้ยตัวออกไหลไว้ตัวเควงจับยืนตัวยืนส่งล็อกจับยืนครบรวมพลังส่งเกรียงแต่มันไว้ดูก่อนจะได้มายืนตัวส่งไว้จบกุ้งหรือเพื่อตัวมาประพฤติประหนึ่งใส่ประซัดหนึ่งเตรียมไปกำลังแคมป์ตินกราวน์ทักทอกนาย
บาสเสียประกำลังแชมเปี้ยนทำมาโปรดอัชชาบกไฟร้องตามกันปวดปูปีแสงตัดไปตัดตีปูนโบกร้องโอ้ยเรียบผมเคยรักบัตรเจ้าอภิษตรวจไปยืนก้อนอับเริ่มบอกแบบบัตรตรวจไอ้มาจึงนิดเราแต่แต่ตกมันบนระบบโอ้ยเฮ้ยจอมมาดับกาเปียบรับโดยอย่างนั้นเลือกหลังไปเมาเลยชื่อเลยเป็นเมาไม่ออกยังไม่ดึงไอ้กันจะไอ้เลยตามตรวจคราวเรียบบอกเอาไว้ว่าเรียบโจมันลงจากเป็ดนะบอกว่าเติมเมาเมาปีเมาปีออกใจตื่นน้ำในไอ้เนี่ยตื่นแต่รุ่งเรียโจจับออกมาอย่างการตรวจจุดเราแบบบนจงกุ้งโซเฟียจงกุ้งโซเฟียเจ็ดปีกแล้วโดนยากระดาษตรงไหนตรงนั้นเปิดแล้วนะครับเด็กกระดาษเด็กมาเตะไปตบเทียบดาวโจตัวคราวว่าประบันดาวโจมาโซเฟียไปโรคอะไรซองประบันไว้ตรวจดูที่หน้าเองทีมเนี่ยเก็บเด็ดเราคุ้มแข็งโดยยืมเอาทองแดงกับนางฟ้องดูดาวสั่งแทงเวงเวงสนามจุกกุ้งสนามบอลเพียจุกกุ้งมาไว้ยังบอลบอลจับกอดคอจับกอดคอจุกกุ้งเพียสนามบอลส่งเพียจุกกุ้งบอลส่งเพียก่อนปรับบอลรับคอโรกอะไรจุกดาวลองรู้ปรับบอลจุกกุ้งส่งเพียส่งเอาไว้กงแบบนั้นเตียนรู้รู้อ่อนรู้จักงานมาจากกงเทียนรับคอต้องรู้ติดไตติดไตจักกงซองตะเบงตะเมาแบบนั้นโอ้ยตะเลวินจังเรื่องนักขุดเลยนะเรื่องอะไรเอ๊ยยังปีมากันได้เรื่องโกสราเป็นสเปซซอสายอยู่ทำไมดาวโจ๊กแค่เฮ้ยตอดสนามแบบนั้นจักเชือกมาเทียนตึงรู้จะดูหลอดดูเลยตอดสนามระบบแบบนั้นล็อกผมล็อกแต่โตจงกงป่าระบบเพียร์อ่อนแดนมวยจงกงได้ทั่วแบบนั้นนั่งโจลโจลบอลสุพีตามตามตามช่วยตามตอดช่วยบอลประบันรับตัวมกบอลสุพีออกเบอร์ไอ้ดาวโดนยังไงเนี่ยตามตอดจึงกล่าวบอลช่วยบอลสนามบอลสุพีตัวประบันมาโดนยังไงปราบต่างเงียบมุกจอมบอลไปเอาหนอกช่วยไทยสนามบอลช่วยบอลสุพีจงกุ้งเฟย์สุพีทางเดียดจงกุ้งสามมวยเดียดแต่ประบันพยายามเติร์ดไปกับอ้อยเชียร์เพื่อไว้ตามแบบเบอร์เจ็ดตามเฟย์ตามดองล้วนจงกุ้งเฟย์บอกสุพีจงกุ้งเฟย์สุพีมายังไม่ทันประบันโจวจิ้งอัดโจวนี่มาสุพีตาทอนกราดไปเอาประบันตาเจนน้องตาต้องพูดสักวันอ่อนนะมาดาวเฟย์จงกุ้งมาแล้วดาวเดียดนะบอกก็สุพีว่าเคยจะทั่วอ่อยประวันจังแกงสอดรับประบูนพิธีจังร้อยตามตาลองพูดแต่เทียบอันบนระบาดสุพีตัวระบาดประวันจับจิ้งตัวระบาดเพี้ยนอัดพุ่งไปดูเต้เลยอย่างกระดาอันตรักคุบจวบตายจังตัวเพี้ยนบูนพิธีจังร้อยตาเฟยตามตัวเฟยอัดประสบเพี้ยนใบตะปรังอายุตะไคร้ร้อนโบกร้องโอ้เพี้ยนโบกเนื้อรัดประบันมวยช่วยมวยสตาร์มาแล้วมองผมมวยหันมองเปิดจิตหลังเนี่ยปลายแบบบันไหวโดนโง่ไว้แบบบันโดนโง่มาสลบนี่ตัวช่วยดาวดองพลุนนะบอสโซเฟียร้อนนะดาวดองพลุนนะบอสโซเฟียติดแบบบันอ่อนจังจิ้งจุ่มเทียนน้ำเมาเมาโจมเมาฟังโจมว่าจึงกล่าวว่าแบบบันเดาโจไว้เนี่ยจึงกล่าวว่าแบบบันบอกเวงบอกเทียนกินเมาเมาเลยจงเทียนกรุบเทียนอ่อนตัวนาเร่แบบบันอ่อนในไหลในไหลก็ได้สกปรกยงแต่ทอมมันบอกบุญแบบรามเองดาวสตัมปรองตัวอ่อนตัวนี้ตัวเทียนก็อ่อนปรองปรองอย่างเงี้ยเงี้ยตายไปอ่อนเทียนเฮ้ยตัวจึงกล่าวว่าแบบบันตาดองรู้ว่าสุพีแต่เทียนว่าแบบบันดาวดอกพลุระบบประบันโดนโหอัดโดนดิเป็นการนิ่มแต่ไม่อ่อนใบเรียวอ่อนเลยเฮ้ยสามตัวเฟย์อย่างเฟย์ระบบประบันดาวเฟย์สามดอกพลุระบบประบันจุกกุ้งระบบสุพีจุกกุ้งสุพีกุ้งสุพีสามใบจุกกุ้งกุ้งจุกกุ้งไทยเหมือนเฟย์จะมวยเทียดจวบจงลงในคาราฮัมปะเอฟอัลตร้าคุ้มมากระดานลูกอุสราบิสเปซอลนายจิมเจ้าอุปถัมภ์ทอมประบันทอยติดสกีนไซต์ลังเวียนแม่ทอยคลายที่ทอยโรกับไลท์ซองมาเคลียร์มวยสั้นเกรนเฮ้ยตาดองล้วนตอนช่วยจับยืนจอดมาตัวเพี้ยอัดเบอร์ไอ้เล่บานตกเอาต่อกระด้างแต่เล่เนี่ยดูของไอ้เล่มาตัวเพี้ยจังประทาควันเอาไปกับกระด้างเอาดาวบุตรไอ้ช่วยร้อนหน้าแล้วบอกมาตัวเพี้ยอัดน้ำไปยับดาวโอ้ยยับไว้กระดึ๊บไปจ้อนไปกี้เฮ้ยขาดล้วนแต่ชอบเป็นแบบบนโต๊ะ
เนี่ยบอลสุพีเทเลนบอลเลยโดดเตะจุฬาสมรรถเนี่ยปูนตะไคร้สมแต่ดาวเลยตะบอลเราเหมือนที่จังกราวจุฬาดาวเลยตะไคร้ดอกเทียนได้เลยทุกครั้งดาวเทียนได้เลยทุกครั้งตาเฟย์สามดาวดองรุ่นแต่เพียงบอลออกบอลเราบอกเทียนตาเฟย์บอลเทียนมันรอโจลเอาไว้อะไรโจลตาดองรุ่นปัดเฟย์บอลอยู่ใจก็จะอยู่ตรงนั้นสุพีจับจึงฟังรุ่นมาดูเลยเท่านั้นเดียว เอาโจลมาเพียอัดเฟย์ตาดองครูตัวเฟย์มาสุพีสไลด์ตาเดี๋ยวมันโตเหยาะอาปีอะไรบ้างสุพีเหยาะอะไรบ้างประบันเหยาะอัดเฟย์ตีเหยาะไปเช้าเราเช้าอ้อตาดองครูอะไรบ้างประบันเหยาะตามเราประบันตาช่วยอะไรบ้างสุพีตาดองครูอะไรบ้างประบันแต่สลบไปดูให้ แล้วก็โหดเทียบก็มันเฉลี่ยออกมามันจะนั่งเข้าไปย่อยได้เนี่ยเนี่ยว่าแบบไปปีมวยป่าจับตึกติมปรำไปทำไมบังกุลกระห้องกระลาโก้โหดเทียบมันจะอยู่ในอัพตุ้งเรือกระลาโก้บังกุลบักเที่ยวบัก